นึงแล้วเขาลงไปก็ขังวิ่งทั้งทำได้ได้บ้างไหมตัวได้บ้างได้บ้างตัวทำ
mấy Đây, là lươn là lươn. như này bỏ thằng mặt để bỏ bằng rồi